ยังไงยังยังกนาสมาพิบกึดทาจีโอกาสได้พุทธบริษัทบานตรองตรับโยกในเอาสดสมัยพิบาลจมือเพลจัดโดยทั่วตำนาเมาเหม็นนึงบ่อุติหอถาอัดเมียนแมพวิ่งมันดังเตอร์นาเมาในยันนะแม่งูนะนั่งไอ้บานโยมจูนเมาบ่อัดเมียนกูเกิลจิตติปังตีระลึกนะมันดังแต่ดาวนาดาวไหนให้เมานั่งเมานั่งเวลาเมาสเตียเตียนนะจิตธรรมก่อนเนี่ยเปรียบเทียบทักนองชีวิตนั่งกันนายยังอัดเมียนแมพอัดเมียนเนี่ยนาจุยตำรองพลื้อยังมันซื้อบานสิกระไดสกเกออุตภิดาวม้อยยังกึศทะยังជាគេឲ្យឈ្នះតែអានឹងយើងយើងសក់ហើយមិនចឹងណាយើងប្រឹងគេឲ្យខ្លាំងទៅឲ្យដាច់គេទៅគ្មានអាណារស៊ីមានជាងអញឯងអអញប្រើរបស់ល្អល្អលយលយជាងគេទៅអានឹងអញសក់ហើយអញធំជាងគេទៅសក់ប៉ុណ្ណាប៉ុណ្ណាបានសក់ហើយនៅប៉ុណ្ណឹងបានហើយនៅអត់ទេចឹងចឹងស្អីគេជាផែនទីជា map ដែលធ្វើឲ្យជីវិតយើងបានសក់ស្អីគេដែរព្រះធម៌ទៀតឥឡូវស្អីគេស្អីគេដែលជាផែនទីដែលធ្វើឲ្យជីវិតយើងបានសុខណែដូចយើង Google Map អញ្ចឹងតើមាន Google Map ដាក់អាស័យដ្ឋានមកទេនេះដកាយទៅចិត្តណាចិត្តមកវាវិញរន់ហ្នឹងហ្នឹងហើយបញ្ញាសតិបើនិយាយឲ្យជ្រៅទៅក្នុងធម៌ទៅបើសិនជាយើងនិយាយពីអរិយសច្ច4ផ្លូវដែលមិនខុសហើយនាំយើងទៅរកសេចក្តីសុខគឺអីគេមើលសាក់ទាយមើលអរិយមេអង្គ8ណាអូបានកូនសិនចាតាមមកចេះមកប្រឡងជាប់ហើយប្រឡងជាប់ហើយហ្នឹងហើយតាំងពីយល់ទៅតាំងពីរយៈទៅយល់ថាម៉ែឪមានគុណអូអញធ្វើល្អទៅបានផលល្អមកវិញធ្វើអាក្រក់ទៅជាបចោជាបតិចវាយទាត់ធាក់ជាប់គុកជាប់ច្រវាក់សក់នេះបានឃើញផលជាក់ស្ដែងណាមែនទេតាមួយនៅស៊ីដនីនៅស៊ីដនីដើរទាត់ឆ្មាមួយជើងប៉ូលីសឃើញចាប់ផាកបងលុយឲ្យធ្វើការសហគមន៍500ម៉ោងណាសហគមន៍ Unity Work Community Work ឬសម្រាមដឹងហើយអញ្ចឹងតាំងពីយល់អញ្ចឹងទៅសមត្ថភាពនឹងសមត្ថភាពឲ្យជ្រៅទៀងជាងនឹងទៀតទៅយល់ឃើញថាណែមនុស្សសាមញ្ញជនយើងថាបើយើងចង់បានអីឲ្យបាននឹងមកបានសេចក្តីសុខតែមិនអញ្ចឹងសាមញ្ញជនមិនអញ្ចឹងណាយំណាអូបើអត់មានកូនចង់បានកូនអូសបាយអត់មានគ្រួសារបានគ្រួសារអូសបាយចង់បានឡានចង់បានអាហ្នឹងវាសបាយមែនណាប៉ិនវាសបាយរហូតទេអត់ទេមានកូនមកអញញឹមរហូតទេមានកូនមកអត់ទេវាមានអីនៅជាមួយដែរអាហ្នឹងហ្នឹងហើយមានគ្រួសារមកមែនគ្រួសារហ្នឹងល្អរហូតណាញោមណាអាហ្នឹងហើយល្អតែពេលគេល្អណាហើយមនុស្សនឹងវាមានអក្រក់ផងល្អអញ្ចឹងសមត្ថភាពនឹងយល់ថាមនុស្សនឹងវាអញ្ចឹងណោះមនុស្សនឹងវាមានល្អខ្លះវាមានអក្រក់ខ្លះបើឧទាហរណ៍ថាបើយើងដើរក្នុងសួនវិញសួនដែលមានផ្កាដូចពណ៌ដូចគ្នាញាតិញោមអត់ទេចម្រុះពណ៌បើពណ៌ដូចគ្នាសួននឹងស្អាតទេបើពណ៌ដូចគ្នាស្អាតទេតែឆ្លាតខុសសំណួរវាអាចស្អាតដែរពេលខ្លះប៉ិនថាយើងមិនអាចបង្គាប់ដើមថ្នោតឲ្យដាក់ឲ្យដូចដើមដូងបានទេមែនទេញោមណាអត់បានទេយើងមិនអាចថាហេតុអីក៏ផ្កាម៉ោង10រីកម៉ោង10មិនរីកម៉ោងល្ងាចទៅណាអញ្ចឹងឯងយើងមិនអាចបង្ខំបានទេអញ្ចឹងថ្មគាត់តែចង់និយាយថាសមត្ថភាពរៀងស្រាលហ្នឹងថាមនុស្សខុសគ្នាអញ្ចឹងណាអញបង្កើតកូនមកបកើតតែអីគេបានញ៉ាំខ្ញុំបកើតតែរូបទេហើយបើបកើតចិត្តគេមិនបានទេអញ្ចឹងណាហ្នឹងអញ្ចឹងយើងមានសមត្ថភាពតាំងពីអញ្ចឹងទៅរហូតដល់សមត្ថភាពជ្រៅទៅទៀតលះបង់អាសេចក្តីប្រកាន់ថាណែស្អីស្អី
anh nẹt phơ say say thật là cầm cà mình chia rồi bỏ anh nắng kia thở thật phơ đôi chân anh chọn là hồ nắng thưa kia thưa bàn đôi chân dân chọn là hồ bà nè à thế chứ miền mà tật thể làm tức mà tật thể say kế nhận nhóm mà tật thể vừa tới say kế anh nắng ông thua ai kế bà nhá nên lược một lượng mặt khủ là không đấy được rồi nhưng chẳng không chỉ vượt bao dương nó về miền panty sầm nhạt đà chẳng hạn á ôn thọ thà sầm ma sang gặp bạn chẳng thiết ta mình miền sầm ma sang gặp bạn phe mà bên thằng ấy đây thì trời mình miền cùng núng cùng cuôn khăn kế tí bán này na cùng khăn kế up bờ dương tôi thà lẹ khăn nắng miền miền lẹ ban đấy mà sầm mờ mộng nẹt lẹt hết tha miền nẹt lẹ ban mà sầm thực khú vậy bờ khăn kế co mày vậy ขังติบ้านนั่นนะกลมเอาเพลิงนั่งตกอยู่เป้ธรรมดาได้บทจุนนั่งนึกตอนนาคีบันเลาะจังเตอร์นั่งยืนเธอไม่ปั้นกับน็อตดังเต้ากายล้างไอ้ขังดังโอ้มาเจ้าเจ้าจูมพลันพลันไอ้เกยยนพลันไอ้พลันสิก็ได้สกปิจัดบ่อยู่งั้นได้เอามาจะน้ำหมกวีเบอร์ปลีไว้เนี่ยนั่งปุ่ดดีเทคเตอร์จับจะนำมุกวีนึกมุกเตะจับบ่อยยังมีนกล้องราสวัสดิ์เพียบมุ้ยคือสเตะจับวิวขังมาวะอู้จะไหนกี่มาวะอู้มือหลบลนจองบานหรือบักเกอแล้วไปส่งนี่ดูมซื้อจองบานหรือบักเกอประมาณนี้ยูไหมเออได้ไปจองเพราะอัตราอ่อนลบเพียบคนนึงเออขนาดไปสกนี่บ่จ้องก็จ้องตามมาสมัติเพียบผังแผงยังจังนะสมาชิกบ่มีแต่เขาลุ่ดรักไอ้ดำใบบานลอยยังไงนะกูนะอันนี้การลุ่ดเพียนั้นโดยยังบานศึกษาให้คือมันตอนอ่อเทนะในเปรตสาวตาปะเดเมียกัดเวอลุ่ดเพียมูลิจัดบุญดวงได้เชียติดแห่สัมปยนนะนะก็เป็นแต่ยืงเนื้อปนแต่ยืงเว็บเนื้อปทชวนโดยใช้สมบัติเทศสัมยุทธ์ก็ได้เทศเว็บยุทธ์ก็ได้ก็เนื้อต่างๆก็ปนแต่ depend มันนึกมันเนี่ยเรียงครูนกันนะบุคคลนั่งเชี่ยกลยานปทชวนโลกบาลศึกษาฉลาดสลับฉลาดอันเถอโลกอาจครบสังกัดโลกเพียบานปปนาจมพัวตีกันไล่ได้ชมวัฒนาโอซิลีหรือสกมาเอ้มันประกอบทาข้อเนื้อได้ปัจจัยข้อเนื้อระเวียงบกกลได้บานศึกษาชานหรือก็หาทาปทชวนบกกลต้องเวียนปีคือกัลยาณปทชวนหนึ่งอันเถอะปทชวนนะสมอันโมทนีโอ้บกกลนายจะตาในเนี่ยวิทอมฉบับหัวไหนจังอ๋อบกกลบานโบเสียท่านเนี่ยโอซิลีนี่ก็เนื้อลูกเพียได้ช่วยนะช่วยนั่นเกิดเล่นเพลงไอ้นั่นเกิดเมียนเนี่ยจะเรียงพ้องให้เนี่ยเล่นเพลงนั่นมันตัวให้ดำใบไอ้ใส่เพลงนั่นไปรอดังดังนะนะจังยมเตียงที่ดำใบไอ้คืนแบบแพ้จะตายในเตียงเธอคอยติดนั่งนะมาเมื่อตัวไอ้เนอร์ออสเตรียปีอังนะถ้าตำอ่องมืออ่องที่จะได้ก็ตัดอ้อยชนะอันนี้ก็ได้จังตัวเมียนพลอยจังให้เอามันดูยุ่งเวียนเฉินนะอัดเมียนแมบในขนมคุกบาลมันขนมจัดนะให้ด่าคังเกด่าจีเกจองบานหรือบักเกมาจีหรือบักลูนแต่หัวปีสมาชีแวะการจำชีวิตเราเนาะให้วุ่นวุ่นจองบานจราเอินหูหายไปจะทำมาไปคลาอันนัดเนี่ยได้ผังไปได้เราหดดอลการจิ้มงูสเตรชจองบานไปจ้ะจูบเฉินนะจูบเฉินนะอันนั้นได้ยืงอัดบานแคร์ขลุ่นไอ้ยืงตึกแคร์ตรอบสมบัติเชียงแคร์จะตกด่างปีสกมาเพียบชีวิตนะให้เจสูทายโยโยละบ้านนั่งเต้าน้าหนุ่มมาหน้าเหยียดโยมนะไอ้ใหญ่จังกิถ่ายใหญ่ลูกนั่งเลนเอาจังเมียนจังบ้านนั่นเนี่ยใหญ่จังบ้านนั่นใหญ่จังแม่บ้านนี่ถ้ามันจังเอาเมียนจังบ้านนี่ผังโหตื้อบ้านจังหันธรรมชันพ้องเจ้บ้านนี่สมัยจีบุ้มเฮ้ยเอาเจ
อาเจ๋อไอ้เจ๋อไอ้เนี่ยเนาะไอ้สกอประมาณไอ้เมียนสิกได้สันดาวพร้อมตามสมัติเพียบได้ยังอายโรคบัตรให้บ่มันจังไงตุกอะธรรมะทรวจูบเนี่ยได้เมียนตรวจสมบัติเมียนกันอยู่นึงการตุกนึงสังเปคลักการตุกเชียงยืงเนี่ยอาศัยเมียนไอ้เพราะนะบันใหญ่จังแม่บันไอ้ท่านเนี่ยขอนอาจจะการตุกนะเนี่ยขอการตุกหัวเมียนไอ้โฮบอลเนี่ยเมียนการตุกผู้บุจิตจังเฉินไปอย่างนั้นนะรูปแบบไทยระซาแต่บันใหญ่กาปีให้เมียนใหญ่เมียนในท่าเอาเงียบยูมอัดพังแผลเงียบพังใช่ปะนะเออบอลไอ้เมียนปนังไอ้พังอ๋อสมัติเพียบว่าอันเหรอบานปนังสบายจัดนั่งปนังเมียนสกเรย์เมียนสกเรย์ไอ้เก๋เมียนสกเรย์สุกเมียนสกเรย์สันสันดาวจังนั้นนะจังตั้งปีนยัยเถอสมาเวจากรมจัดดาวกรมเอโอยกรมยัยดามเกยืงนั่งจังไอ้เกยยัยดามยืงไอ้ชิตูเตอร์ปันเบย์เมียนเป้ช่วยจันยัยดามเกย์เนี่ยไอ้ไปเชียร์สกีนะบึกเกยยัยดามยืงยืงสบายจัดเด้อ่ะเต้ปันเบยยืงยัยดามเกย์นั่งบานอะไรสบายจัดอันนั้นครูท่านอันนั้นเจียพลอยวงวีไงวงวีไงยังอันเมียน Google สมัยชีวิตบายยังยัยเจียสมัยเดียจ้าโดยสับสับชอบนั่งเฮืองมันให้ตั้งปีสมารกมันตะสมารไอชีเวะมันตือหอซีไอคอชบับไอเต้ให้เราโหดสมารวีเยแม่พังแผงขนมกาสางกุศลได้ไงนั่งยันโยมพังแผงเนี่ยนะแม่นั่งยันโยมนะสแตนเนะกางเงี้ยแบบดัดกางเงี้ยออกมาหรือเงี้ยจังนั่งไงจุดปนเนี่ยคลานนั่งพังนั่งปนน่ะพังซีพังอุติฮอทับพังลวดเกยังน้ำต่อนั่งปรังดาพังพักแซ่พังคาสิโนยังได้กราวน์เนาะกราวน์จะช่วยได้ให้จังจังอาการปรังไพรในขนมเพลเขานั่งเวจิกาปรังดาดมเละชัวครุ่นไอ้ให้เนี่ยได้เตือนเลี้ยงคาสิโนเนี่ยได้เตือนพังพักแซ่เนี่ยได้เตือนสบายฮือฮานั่งกีเตือนดำใบไอ้ดำใบจังบานไอ้จังบ้านสบายจังบ้านสกได้ตาปนสูทับเพลินนั่งวิไอโนมเนสิกได้สกบ้านเนี้ยบ้านนะครับบ้านมาเพลินนั่งแม่เนี้ยปุ๊บปุ๊บลูกอุปมาเปรียบสมาหนึ่งยืนผักตะขมุ้มเลียได้ไอ้เก๋ยงเลียได้ไอ้เลียได้ทนาปุ๊บวิสบายแม่ตื่นเลยสบายตื่นผักสาสไรยิมโอนบองใบบะบักจัดปนแผลเยื่อสวามัยนั่งไปสบายแมนปันแต่เวียนอมไอ้ไอ้แค่ยมนอมไอ้ไอ้ขาดตกสมาสสมาได้ตรูแต่ใครไปเรียนมันอยู่สมาสเตะเฮ้ยทำไมจะแต่ชอบมันเยื่อน้องวมดังไม่เบื่อหัวอ่ะขอกิจดูจ้ำมันอยู่มั้งแมนนะยมนะนั่นไงไอ้เบื่อหัวหล่อหัวบ้นด้วยมันใส่จะจ้ำเด้อถือหายเพลิดบ้านไหนนั่งไงโทรไอ้ลูกติสนาจอบสาธุสุทติไอ้พลิกอ๋อลี่ไอ้บึกกิจเมื่อมาติดปีไงมาขายก็น่าจะจำได้โยมเองนะจนน้ำมุกอันนั่งมองมีนั่งมองโอ้โหอย่างเด็ดเดียวอันนั่งอาสมาร์ดได้นั่งวิ่งสายเบื่อยี่ปียืงอัดบักปริกองวิ่งชุ่มบักปริกองอ่ะขวบปูให้บักปริกองอ่ะล้อนเตียบจังบาปียังบาวัดชุเตอร์วิจับบานอ่ะนะเจียงจับบานอ่ะขอจังบานทำไมเจ้าถ้าหัวไงนึกว่าสังคมยังหัวไงนึกบาเรื่องอ่ะขอแชร์จีคอมมันฟรีมองทุ่มไม่มองเว้สายตัวสายนึกคือทัดเตอร์มองปัญหาบาเรื่องละอ้อไว้ไหมเจ้าโยมธรรมดาพอเตอร์กิลแฟนแผมปวนดอกไลค์ดอปเอ้ยอัดดุท่าอัดเมียนเนี่ยจุ่มรุ่งเลือกตัดจันไอ้ผังเพื่อหล่อนังเตี๋ยได้ยังตาหนาไอ้จังทำไมจังไอ้เงียบโยมต้องอ้อเบิกต่ำหลังปรีกองอ่ะหล่อหึงบนหึงก็ซาลหึง
สิกได้ละอคุณทอร์บอนเนี่ยเตยมือด่านังปริกองเลยปูนะนึกเตยโอ้อันทรวบถือบอนอันทรวบถือเตียนนึกจังยัยดามกี้โอ้ดัตมปฏิปริกองเวียมสกอลปริกองอันยันยมปริกองนั่งอาโลกเทียดกะฮะอารมณ์ไอ้เนี่ยเมียนเนี่ยอ่อนเนี่ยอุสลีอันจะปริไปกางอันนั้นอังลีอันนั้นไอ้แก่อันนั้นเป็นสารังรังไงนะฟรีเควนซีนั่งชั่งจังไอ้ขยมกนาสังสูดิคุณจ่าปองครูแต่จมพัวเรื่องกาได้ยังตำลางกาได้all นั่งหาfrequency นั่งเอาไปบานชาวนั่งตาอบบายนั่งเตลเถื่อโดยมดได้เอาเงียบโยมปุตตบอสัตยังขยมกนานั่งบานคอมปรังเถื่อเอาฟรีกองนั่งเวลา higher as possible in order to catch up most the wholesome deed such as most merit and so on rather than the unwholesome deed such as akusala.ดามานั่งไงจังสมรัตเนียเตียนโอ้น่ะโอ้จะตาด่าใส่องเลยเตียนนะก็ใจนึกสกปรกสตับเวิลมุกนี่ now because you are student in ปัญญาสา university can understand most of the English that I can speak แล้วก็จะตาจังจะตาจังสูทัดเธอไม่ดับใบเอาคู่ขบาลนั่งวิจัยแต่จำหึงละอ่อละอ่อยบานจะตาเอากอดประพฤติประพฤติอย่างไม่กันนาเธอยังไม่นึกยังกระนั้นปังฮานอันปีพอได้บานสำราญเยอะนะปนแต่มาโชว์บายนั่งออกบายดับใบประพฤติเอาฟรีเควนซีนั่งลางปวกขนองกดสารทัวนั่งตาเตลปะได้บานอย่างโดยไม่กันนาเตียนกันนากันนาออกคนจะตาทำไมยมกันนั้นเลือกเรื่องมุ้ยในกอสเซลังกาบริจีหมอนในโลกอุตสาตั้งเป็นหลังสรีมัดถูกเจ็ดได้ดำดำปูถูกเตียนมุ้ยผสมปั้นลูกเมียนเลขาบอกลูกมุ้ยโนดหลุดเกี่ยวกับเรื่องเกจนะเห็นจังดับเป็นไงเดลูกถือสายตีมกดนั่งลูกหาเลขานั่งเมาเมื่อไอ้ตั้งยังตั้งปีหลังสรีมัดเมียนมาถูกบอลไอ้คลาไอ้จังรีวิวแบกโดยท่าใช้เมื่อบอนนี่บอนู้สบายชัดแมนเทนหมองอันนั้นยังโน้ตนะยังเมียนลีบอนยังตกไปยังแพ้คุณอาเธอร์ลีบอนนี่ต่างโยมต่างธรรมะไม่ได้ปัญหาจำดามเลยไปก่อนนะเบอร์เชียร์ไปจำไงนั่งธรรมะจังอ้อยยังอุตสาหรวบเสรีจีเจียงรวบอับแมงกุลพิเชิญอุติเฮาทายืงรู้ในเงือบหลังยืงในเมียนต่างหามดอกนั่งยืงอัดเซอร์สบายจัดนั่งชีวิตได้ยืงเมียนนั่นนะยืงพลิกคลุ้นยืงเอ็กซ์เพคยืงจองบานเอาไปได้อย่างยืมดาจองไอโก้นั่งเธอทัศน์ดับกอบเองจังแต่เวียนมันเข้าให้ปั้นในยืงพลิกมุ้ยพลิกรวบแมงกุลไปเป็นลมล้างได้ยืงเงือบให้มันตอนงอบเนี่ยยังนั่งเมียนชีวิตมันโอ้อันมารู้ไงเตี้ยจังผังเฟือละอบานไงเตี้ยโอ้เมียนใดนั่งเมียนสกปรกละอโอ้จูนโปก็ได้บานเมียนสกปรกละอจังนะรีบจำโกโนรีบจำบกเตี้ยสมใบนึกก็บานบนนะโอ้ยไอ้ประเดี๋ยวอันบานสิกระได้สกไอ้โกนบานสิกระได้สกไอ้ไม้บานสิกระได้สกอันนั้นสักแต่รวบเสรีสู่ใดใหญ่อันนั้นบนไหนตาแม่นายโยมนะแม่นจำไม่ติดวัวเลยเบิดติดจำเมียนเปย์เบอร์อัดเตยไก่ลุนดิคุณอัดจังหันเนี่ยก็มอยแต่บอลในวัวบอลในเตะบอลในเตะลุนในวัวอัดจังหันมาได้ให้เบอร์ทมาจังเอายืนเห็นยืนจะตกดับดาวมือเนี่ยเด็ดเตยนึงขนองเพลย์ลอยบานเชิญกลมเอาจุดทอมน้ำมันนู้ยืนเนี่ยน้าได้เพอร์เฟกต์แม่เนี่ยนะอีกจังให้ไปจ้องเหรอกับเขาเก๋เหรอบานงี้นะปั้นน่ะเหม็นจีพีหรือไก่จำใบได้ยื่นถ่ายสไวร์กับเขาเนี่ยแต่บังมือคือเอาเรียนสูตรมันอภิทรมู้บานเมียนเปย์หมดดับทออู้เมียนเปย์ตัววัดลึกตักจัดขึ้นเนี่ยเต้อู้เมียนเปย์สาสลายจังเต้อ่านั่งซ้อมติ้งๆๆๆๆอากุมโนในกุศลอ่ะอันนั้นถือเอาชีวิตยึดทุนตะคางกุศลเลยให้สเตะนั่งจับดามดีแท็กไอ้ธรรมะถ้าตอนเรายังเมียนาสเตะนั่ง
นมุกเตะเบอร์สันจีใหญ่ปีนมุกเตะเนี่ยเมียนเนี่ยทอมไอ้กี่ดักกล้องร้ายจ้ะตาให้สเตย์นั่งคลังให้สเตย์นั่งเถิดดังอ่านาจีเจ้าอ่านาจีหมิดดิเทกเบอร์คังเมาจันไนน์เมาส์ออฟเมาหรือเวอร์หรือวิ้ยเมาสเตย์นั่งดังปุ๊บโอ้เขาอ่ะจัดอันเมียนปุ่เจ้ามาโจพลอนสิกอะไรสักอ่ะให้เบอร์ท่านักเคยอู้ appreciation นักเลือกตัดจัดเกย์เกย์เธอละอ้อโอ้ยยมดักเกย์อู้เมียนจัดเงินคาดเกย์พอเลือกตัดจัดเกย์พังเถื่อนอ่อตัดติดโอ้นักดากุลปุ่ปุ่นปุ่ทอปุ่ซังปีละพิวนั่งอ่อหมาจับโจจับโจน้องจัดไอ้บานเชิญให้นั่งตอนละสเตะนั่งวิคลังยังงะสมาสเตะนั่งตอนนึกจับปุ่นอ่อนั่งบานเชิญอยู่ๆตื้อถือเอาขนมจัดบางยืมนั่งสมบูพิวอ่อจ้าตาร้านอาหารยืมสมียนเจ้าเลยกูมัวคัสเตอร์กูดคัสเตอร์อะไรให้หนึ่งจ้องคอยสมาธิเชี่ยกาและสาจัดไอ้บานหนึ่งโนขนมกุลปุ๊บปุ๊บปทอปซองปุ๊บทีนุสเตทอมิวนุสเตสังเคนุสเตหนึ่งเมตาไอ้จังเตอร์เปลิมลางเนื้อได้ผนอมถวายกุมปุตปทอปสังนักดาลปุกเนี่ยนายนักดาลสอบสาดต่างอ้อสมัยสอบสาดต่างอ้อบ้านสิกระได้สกแต่เจ๊จัดให้นั่งสมาธิไอ้ขนมขณะติดจังงั้นนะบุเมียนเป้กับทัวยูจังงั้นนะขันกะสมาธินั่งไงนั่งยังเมียนพลอยเมียกี้จังยังอันเวเนี่ยบ่ตัวจียูดูเมาสเตียจราโจไอ้ไม่เป็นสังสารวัดนั่งเววลจังปั้นในยังนั่งเมียนแมปนั่งจะตานะยังขนาดจุ่มประกันปนังใจก็ตาเต้าไอ้เต้าปนใจยังขนาดจังปนไทม์ท่าโลกเลิกหลังเต้าอ้อให้ปนใจกรันใจเชี่ยจมหนึ่งแต่สำคัญโยมปุตตบริษัทบานสดาบเตอร์อายุวัฒน์ทั่วรบเปรียสมาสามปุตนึงเวสรอบจมวยนึงชีวิตรวนเนอประจำทั้งไงให้โลกแจ้เพลาโลกกระชานให้เพลาทัวกระชานจังโลกเลิกเตียงเพลาทัวนึงมาคอมพาร์ทเบิลจมวยนึงเรียลไลน์รบเหยียดโยมนึงทั่วเหยียดโยมบานยุวัฒน์ชีวิตนึงเตอร์ไทยรักษาจัดรบคล้วนดาวដោយគោលការណ៍ដែលលើកឡើងមិញហ្នឹងគឺចំណុចដែលតាក់ទងនឹងអរិយមគ្គប្រកបដោយអង្គ8ប្រការដែលប្រព្រឹត្តទៅតាមទីលោកិយៈណាព្រោះអរិយមគ្គប្រកបដោយអង្គ8ប្រការញាតិញោមបានសិក្សាហើយកាលណានៅជាលោកិយៈវាអត់កើតព្រមគ្នាទាំង8ទេមានត្រឹមតែ5ទេគឺសមាអីសមាទិដ្ឋិ1សមាសង្កបៈ1สมาติเทอองทัวบันดอนปัญญาสมาสังกปะอองทัวบันดอนวิตะตะกะให้โดยตอนใบตีดอดการรวมคณีเตคือสมาวิชาสมากมันเต้าสมาอาชีโวสมใดเต้าให้นังการเงียเต้าให้นังอาชีพเต็มเต้านั้นวิมีนนักนงโลกเยอะวิมีนอารมณ์เซนคณีจังวิอดไอการจมูกคณีบานเนี่ยปนใต้ดอนโลกกตระวิมีนไอเจออารมณ์លោកកត្រាអកុនច្រើនមានព្រានិពានជាអារម្មណ៍បើមានព្រានិពានជាអារម្មណ៍ដូចគ្នាអញ្ចឹងវាកើតព្រមទាំងព្រមអកុនច្រើនព្រមអញ្ចឹងវាកើតទាំង8ហ្នឹងពេលដែលលោកកត្រាមគ្គកើតឡើងឬក៏លោកកត្រាផលកើតឡើងទេប៉ុន្តែបើនៅជាលោកិយៈសំបីនៅក្នុងឈានដែលជាលោកិយៈក្តីជាឈានដែលជាអរូបឈានក្តីគឺវិរតៈ3ដែលលើកឡើងមកហ្នឹងអត់កើតព្រមគ្នាទេអត់ទេហើយអាត្មាចង់និយាយពីលើកថាលោកអំពីវិរិយៈមិញវិរិយៈហ្នឹងវាជាអញ្ញសមានាចេតសិកណាអញ្ចឹងវាកើតជាមួយកុសលបានទេណាដែលជាសមាវិយមៈមិញប៉ុន្តែបើវាជាអញ្ញសមានាចេតសិកវាកើតជាមួយអកុសលដើម្បីព្យាយាមទៅលួចគេព្យាយាមចង់បានទ្រព្យគេព្យាយាមធ្វើអំពើខុសអីអីបានអត់បានប៉ុន្តែសរុបសេចក្តីមកលោកលើកចំណុចថាការសម្ដែងធម៌របស់លោកហ្នឹងតាក់ទងនឹងអ្វីដែលធ្វើដំណើរមកមិញហ្នឹងណាអ្វីដែលធ្វើដំណើរមកមិញញាតិញោមរងចាំឯណាណាអរគុណច្រើនព្រោះស្រ័យញាតិញោមនឹងយល់ធัวសំបីយឺតក៏ដោយមកមិនតាន់ម៉ោងក៏ដោយខុសម៉ោងក៏ដោយប៉ុន្តែញាតិញោមសុខចិត្តព្រោះអាស្រ័យចិត្តរបស់ញាតិញោមមានធัวព្រមជាមួយនឹងសភាវៈឲ្យទៅលោកបានមកទោះបីយឺតក៏ដោយ
น่ะปีให้น่ะน่ะให้บานทั่วให้สับแต่บานทั่วได้ยืมได้บานสับไหมเนี่ยนั่งดำบานสับไหมเนี่ยให้ดอนโลกเตวิ้งเอาไว้ไว้วันนั้นขนมหัตถ์เยอะวัดทอดวัดเยอะกรุบเนื้อสมอันโมตันีไอ้กูกินกินเอาครูสารเมนใจนะจับจับรำกันนะนะนะจับจับจำกูไว้มาแล้วมาแล้วดำดำน่าดำตีบานอะไรอย่างนั้นน่ะสมนมัสการครับท่านกรมจุปกุลบนในพระตนะตรายดาวสิกรีกรุบนังสมเถื่อการกรุบจุปัวลูกรูมจัตตาสมสมบัติดาวสิกรีจิรทลานังท่านกรมปองครูเวจิระปัญญากูสเพียบดาวสิกรีจิรทลาไงนี้ขยมกันนะเมียนกาบานนังปูทอใครได้มันอยู่ได้พอดาวมองได้หายตรองจุ่มน้อยในกาได้ปามจักตาก็ได้ปามจักรุก็ได้เลือกลางปีปัญหาในชีวิตบ่อยเยิ้มแมนเทนเตอร์ทัวได้สำคัญคือเพื่อไม่เอาชีวิตบ่อยเยิ้มไปจับบอลเนี่ยได้เมียนกบงแต่เมียนดังฮามเจนโจนั้นคือบานเนอร์สกิริสงบจิตตุบใบเชียโยอองทัวนามวยกับดาวโยมอกอบรมในจิตนั้นทัวเอาจิตบ่อยเยิ้มสงบรวมตุบบานนกนองอักษรต่างหลายได้เกิดกรุบวินิตีตามระยะอันตรีระบายเยิ้งนั่งตามระยะทวีระบายเยิ้งนั่งก็จะให้ทวีอัยบานเอาสิกได้สกตามระยะในกาปะในบาทในอังทัวต่างอ่อนูจีกาเปิดหยดโยมปวดบอสัตโดยอังครูบานเลิกล้างท่าดำใบบังการเปรกองในกาเอาเยิ้งบานเอาสิกได้สกหรือก็ยังเจ็ดระบายเยิ้งอัยปวดเปรตเต้าขนมอำนาจในมหากุศลปิดปิดให้เมียนกำลังคลางนุปรัวยืนจากอาคเนียเมียนชีวิตได้บานจิตระทางนองปทานนี้เนี่ยเคยเป็นนี้ยันโยมโดยเจ้าเนื้อประจวนเอาซ้อมรมนังตะตัวเรียนโสดบานได้ละอปันใจสำหรับยันโยมคลาดก็เมียนวัยจะหายเมียนในท่าบัดไปสอดชีวิตนังวิจูจัดนังฉลาดแต่จังกาปะตุบอารมณ์มันละอ้อจมูกเรื่องมันละอ้อลื่นนะนะยันโยมมันจังไงโยนลื่นมั่งโดยจากครูคำจำกาครูตาเรียนทอรองไงนั่นบ่บ้าโยนแล้วมันจังโยมนะแต่บอกกันยัยได้พวกนี้สรุปบางยัยแต่จ้องให้กระตุ้ยดังเรื่องมันจังไงขณะเกิดทุบพเนจรติก็ดังเรื่องเลยก็จ้องยัยไปไอขณะเกิดอ้อแต่ย้ำดังฐานดังสอบอันปั้นตามเปิดเกิดข้อต่ออ้ออาเป็นเรื่องน่าได้เกิดเต้ามวยเตยยืงโจจะเถอะไอปลายครูนยืงขนมเรื่องได้มันตอนบานนังซัวมันตอนบานนังหนีเย่มันตอนบานโป้ให้กึดนั่งก็จะให้นอนตกได้นะโยมจึงก้าวเกยอัดลุ่มปลัวตะเกยอัดอันยมนะเกยมันลุ่มปลัวตะเกยมันโป้เราดาวิจาร์เกยมันลุ่มตรองตะเกยมันแต่เราจัดยืนยืนจองบานอย่างนี้อย่างนี้เต้าให้เกยอัดแต่เราจัดยืนบานก็กระตุกปลัวท่าสิกได้ตกนังไอ้วิจวบเมางี้ขนมเรื่องได้มันละอ้อปลัวกำนัดยืนไปกึดขังขนมมันละอ้อตาเฮ้ยมันยังไงจวนการนั้งอาการเกิดมันละอ้อไปยืนข้างขนองนั้งเนตเตยความปรังพยายามไปโยลยืนฐานนั้งเหมือนแมนจังก่อตะตัวละบานได้เปิดคลาสนั่นนะแนวปากไก่ทำเหมือนเตยขยมโยลจะบ้านนะขยมดังจะบ้านนะขยมเคืองจะบ้านนะอัดเคืองก็ท่าได้นั่นไงเธอไม่เอาสกอตเกียบานปั้นสกอตต่างข้อนั่นไงจังบานออกมาจังเปรียถ้าการได้ปากการนับเปรียกองได้ละอ้อเปรียสมาสัมปทหะยืนเตาเมียนกาพยายามคือการศึกษาในไอ้ให้มวยเตี้ยได้ศึกษาได้หล่อบ้านยืงเกี่ยวกับภาษาอังกฤษหาท่า time frame หรือก็ time management ปีไงในเต๋อคือยืงเต้าทัวร์ time management ยืงขนมกาเธอไม่เอาเจ็ดบ่ยืงบ้านศพก็ไม่เอาโยอาเรื่องสิ่งใดตกหรือก็อาเรื่องเหมือนบ้านการนั่งบันดาขนมคู่กับเชิญไปเหมือนจังไงเต้าลบจอลให้ set up frame ฐานะหล่อๆยามบันดาไปล้มล้างเต้ายีได้หล่อนั่งในยีเปียนะเด้อเมียนเอาคนเมียนเอาประโยชน์กึศเอาไว้ได้จีเรื่องนอมเอาตามจีประโยชน์สตับเอาไว้ได้จีเรื่องนอมเอาจำรานตุงเวอเอาไว้ได้ยังเทวเต้าคือเทวดอยประจักษ์แต่งกาเบียดเบียนครูนไอ้นั้นเนตเตยมันจะง่ายโยมนะอันนั้นให้จีสิกไรสกได้ยังเต้าประเพณีให้ก็ยังเต้ากึศหาระลึกตะบงเกย์ได้ยังเต้าระลึกนั่นคือเมียนเปรสมาสัมปต์นะระลึกดำใบอบานจะไรสัวสดายนะยังมนังบานเพื่อไอ้ยังลบบุกลบมอดหายอ่ะนั่งมนังเจงจะเพื่อการระลึกจมพัวเปรสมาสัมปุตกราบนมัสการทวายมกุมจัดทั้งงนดอกนองปะทอหรือซาเตอจมวยปะสั่ง
นะโดยเงียบโยมไงเนี่ยคือซาโต้ได้บางคำเมาเนี่ยบาอัดเมียนกาซาโต้ปูผสมอัดบาวกาได้มันยังไงอัดตะกะเฟยนั่งเทียนจังบานในทากาซาโต้จุ่มปูผสมนั่งก็เชี่ยบาเชี่ยสไรซูสไรมวยได้ทั่วเจ็ดนั่งทุ่นเมียนในทาบาเงียบโยมจามบกกูได้เหมือนแมนเชี่ยซ้อมอัดจามให้มันยังไงเมียนในทางยัยอัดเตียงไงทาปันได้ปันน้อยแล้วเมาก็เหมือนตอนเมาไอ้จังนอมเอาเจ็ดนั่งไอ้กราดคำของแพร่นะแต่จุ่มปูในกาซาโต้จุ่มปูผสมตึ๊บไปอย่างน่ายุลជាយាមយល់ចិត្តអធិស្ស្រ័យណាគឺមិនតាមផ្លូវស្ទះប្រសំមកពីឆ្ងាយយ៉ាងណាមានរឿងកើតឡើងគួរបីយល់ដូចគ្នាកុំអាលវិនិច្ឆ័យពេកកុំអាល conclude ពេកមានថាកុំអាចសម្រេចចិត្តថាអាហ្នឹងរឿងអញ្ចឹងយើងត្រូវសិក្សាឲ្យអស់រឿងហើយចាំយកមកគិតសម្រេចហើយយកមកទុកដាក់តែបើមិនទាន់ច្បាស់មិនទាន់ប្រកបទេយើងរឿងហ្នឹងឯងចោលទៅព្រោះរឿងខ្លះកើតឡើងយើងមិនដោះស្រាយក៏វាលុតខ្លួនវាដែរមិនអញ្ចឹងឯងខ្ញុំណារឿងខ្លះយើងអត់ចាំបាច់ព្យាយាមដោះស្រាយសួរនាំអីទេវានឹងរត់ទៅវិញរឿងខ្លះទៀតយើងត្រូវតែមានការសួរនាំឲ្យដឹងរឿងព្រោះការប្រអប់ព្រះសម្មាសម្ពុទ្ធនៅក្នុងសារាញកៈធម៌ព្រះអង្គលោកឲ្យប្រជុំគ្នារឿយរឿយមិនអញ្ចឹងហ៎ដើម្បីឲ្យមានសេចក្តីសុខក្នុងក្រុមយ៉ាងណាគ្រួសាររបស់យើងមួយក៏ដូចគ្នាមានរឿងអីតិចតួចយើងត្រូវសួរគ្នាឲ្យដឹងរឿងសិនចាំអាចចោទគ្នាព្រោះនៃការចោតគ្នាទៅនៃការលើកទោសគ្នាទៅវិញទៅមកនាំឲ្យកើតអីគេទុកហើយកើតរឿងហើយសួរថាមើលមុខគ្នាល្អអត់លែងហើយអើសន្សំអានេះអាតូមកើតពីអាតូមល្អអត់ទូចទូចទូចអាចផ្ទុះគ្រួសារហ្នឹងមែនទេថ្ងៃណាមួយផ្ទុះភឹងហើយទូផ្ទឹងភ្ជាប់គ្នាវិញបានទេចោផើយហ្នឹងហើយអញ្ចឹងបានន័យថាយើងធ្វើ framework របស់យើងពីថ្ងៃនេះទៅយើងសរសេរថាអញគួរគិតរឿងណាដែលមានប្រយោជន៍បើជាអ្នករស់ស៊ីត្រូវដឹងថាអ្វីដែលចំណាញ់អ្វីដែលខាតអ្វីដែលគួរធ្វើមុនអ្វីគួរធ្វើក្រោយអ្វីដែលគួរយកមកដាក់ក្នុងខួរក្បាលអ្វីដែលគួរមិនដាក់ជួនកាលយើងអ្នករស់ស៊ីភាគច្រើនយើងត្រូវផ្អែមល្ហែមមួយ customer មិនចឹងប៉ុន្តែធေါ်ផ្អែមល្ហែមហ្នឹងមិនមែនយកមកឲ្យផ្អែមល្ហែមមួយប្តីណាអត់ទេប្តីមានធေါ်ផ្សេងមានការតំណាក់តំណងផ្សេងក្នុងគ្រួសារយើងមិនចឹងហ៎ឬផ្អែមប៉ាផ្អែមផ្សេងហើយជួនកាលខឹង customer របស់យើងក៏មិនប្រកាសថាយកមកខឹងប្តីនៅផ្ទះដែរមិនចឹងហ៎ចឹងទេយ៉ាងណាយើងដើម្បីឲ្យអាប្រេកងសេចក្តីសុខកាន់តែឡើងលុះត្រាតែព្យាយាមទម្លាក់ចោលរឿងដែលមិនល្អទាំងអស់ហ្នឹងទាំងការគិតទាំងការពូលទាំងការឃើញទាំងការឮទាំងការពាល់ត្រូវអីយ៉ាងណាសូមឲ្យជាអំពើដែលមានសមាធិក្នុងការយល់ឃើញត្រូវចាំគិតហើយបើសិននេះមិនរឿងគិតមិនត្រូវទេកុំយកមកឲ្យដាក់ដោយព្រះអង្គគ្រូមានសភាសិតខ្លីមួយដែលអទស្សនៈខ្លីមួយដែលញាតិញោមបានឮឲ្យតាមរយៈYouTube ឯ Facebook ថាម៉េចខួរក្បាលយើងមិនមែនប៉ិតទេញោមយើងមិនគួរយកអារឿងសម្រាប់មកដាក់ទេយើងយកអារឿងណាល្អល្អយកមកមកដាក់ទុកក្នុងចិត្តហើយយើងគិតធ្វើនៅពេលដែលយើងបដោះនៅការគិតដល់ល្អអ្វីអ្វីកើតពីក្នុងចិត្តយើងគិតតែផលវិជ្ជមានសួរថាតំណែងតំណងយើងវិជ្ជមានឬអវិជ្ជមាននិយាយវិជ្ជមានការនិយាយរបស់យើងទៅរកគេវិជ្ជមានឬក៏អវិជ្ជមានការដែលយើងទទួលបានផលទៅវិញវិជ្ជមានឬក៏អវិជ្ជមានអញ្ចឹងយើងចង់បានទេអវិជ្ជមានអត់ទេណាអញ្ចឹងទេការដែលយើងរស់នៅក្នុងបច្ចុប្បន្ននេះធម៌ព្រះសម្មាសម្ពុទ្ធ្វីត្បិតតែព្រះអង្គមានសម្ដែងដោយនិពានទៅដល់ឋានសួគ៌អីយ៉ាងណាជារឿងផលមែនណាវិបាករបស់កម្មដែលឲ្យផលទេប៉ុន្តែធ្វើម៉េចជីវិតដែលយើងបច្ចុប្បន្នកំពុងមាននេះជៀសឲ្យផុតអំពីសេចក្តីទុក្ខដែលកើតអំពីនៅទង្វើដែលយើងធ្វើមែនអញ្ចឹងណាកុំឲ្យមានវត្តបដិសារីចង្ក្រៅដូចថាអញមិនគួរគិតខុសទេអញមិនគួរធ្វើខុសទេអញមិនគួរនិយាយខុសទេកុំឲ្យមានវត្តបដិសារីយ៉ាងហ្នឹងមុននឹងនិយាយមុននឹងធ្វើមុនអីសូមឲ្យតោងការគិតខ្ពស់មានន័យថាម៉េចពាក្យខ្មែរថាមុននិយាយឲ្យលៀនដាត់100ដងតែកលាស់ដាត់ហ៎កលាស់ដាត់100ដងមិនលៀនកលាស់ដាត់100មានន័យថាតើកលាស់100ដងចង់លែងចង់និយាយហ៎មិនចឹងហ៎វាហត់បាត់ហ៎គិតឲ្យច្បាស់អាហ្នឹងចង់និយាយថាចឹងណាប៉អញ្ចឹងមានន័យថាការនិយាយដែលការឃើញរបស់យើងក្តៅឬក្តៅនេះសំខាន់ណាស់ទោះទាំងអដែលកើតឡើងជុំកម្លាំងយើងហ្នឹងគឺដោយសារយើងទទួលយករឿងមិនល្អពីគេផ្ទៃបាត់តែយើងរាល់ថ្ងៃនេះញាតិញោមដោយព្រះអង្គគ្រូព្រះអង្គតាលោកសំដែងមិញថាយើងអត់សូវបានមើលឃើញខ្លួនឯងទេតែបើនិយាយពីគេវិញជំនាញគឺពីចុងជើងដល់ចុងសក់រៀបរាប់បានទាំងអស់ប៉ុន្តែខ្លួនឯងសូម្បីតែចំមោះប្រឡាក់មួយមើលអត់ឃើញណាស់ចឹងហ៎ញោមមែនណាតែបើសិនជារឿងគេវិញណាมันបាច់ឯងខណៈគេប្រាប់ប្រហែលប្រហែលពណ៌នេះ400សភៅទៅសេប៉ណ្ណាខ្លួនឯងនេះទៅសេអត់ចេញហ្នឹងហើយចឹងអាហ្នឹងជារឿងមួយ
จังบานปองโลกเอายืนทำไอ้ข้าวคัลทิเวตเมเนตปัดดอกปัดดอกปุยละอ้อปุยอ่ะปุยเวจิมีนขนมเจ็ดบ่อยยืนเกิดไอ้ได้สมัยเวจิมีนในเย่เอาไว้ได้สมัยเวจิมีนสัจจะนั่นนะปอยืนเธอไอ้เมียนสัจจะทอตั้งคือเอาไว้ไว้การล้างขนมตรงเวลอ้อทำไมบัตรเนตเตยปีนั่งกบปงแต่รุมโลบมาเยื้อเลื้งได้อำนาจในยูดำนายในเหลือตรอบทนหรือดำนายในตะโกนแมนได้ควงปูเชียงยืงปันแต่สัจจะท้อคืออัดกบฏยืงเตะเอาไว้ได้ยืงปูโดยสัจจรัตเอาไว้ได้ยืงทัวโดยสัจจรัตเอาไว้ได้ยืงเกิดโดยสัจจรัตคือสัจจรัตตะเพียบในการเมียนดายยืงหากไอ้บางการเมียนดายยืงปลุกยืงพร้อมตัวตัวเราเจ็ดบ่อยยืงท่าไอ้อัดบานเกิดอักระเตะไอ้อัดบานในเยลออเตะไอ้อัดบานทัวอ้าจอยอัดบานทัวอักระเตะไอ้อัดบานปูละกระอันนังเตะต่อไปอัดบานปูละกระตัวใบเนตเตะมันดังลืมปีเอาไว้ได้ยังกึดล้อทัวละอ้อกระได้ปั้นครูนยังดังล้วนไอ้จังยังนกขนมมงมันไอ้ไอ้รู้ก็หาวเกมันได้จะมวยจังบอมมันไอ้สัวท่าแล้วได้ล้วนนั่งได้ซาเยิ้งมันไอ้รู้ก็ตัวเมียนเกมันได้จังเรียนสบายเจ็ดมันไอ้เหมือนยังไงเรื่องนั้นแต่เกท่าไม่เรื่องบอกเกยังอัดไอคอดหมดเกบานเต้ปันยังไอคอดจัดยังกายยังวิจัยยังอัดไอทัวร์กระบานมันยังไงโยมนะให้มันไปเตอบอกเกไอเต้ยังทัวร์ครูนไอเงี้ยนะยังกึศอัลออต้ยังกึศอัลเต้าต้ายังทัวร์อัลเต้าต้าในเย่เต้าต้าก็จบให้เรื่องนั้นแต่เต้ตัวตัวบานบันตัวบานเรื่องตัวเวอร์ไปเยอะจะเรื่องบอกนั่นดอดเต้นะโยมนะจังโจรวมปันนังไอสมอาดโมตันีนะนี่คือขยมคณะอัตเมนทัวไอเต้ปันแต่สมประกันบอลดอลลงมัจจากูสเพียบก็โดยเจริญลงมัจจาครูวัดเจ้าติกาวัดอสานเมนจีได้ขนมเยเปได้ลงมัจจาครูบานมาดอยประเทศออสเตรเลียปีอาทิตย์ปีอาทิตย์ปูปิงจะได้ปัญญาเกียรติวัดโถตังดอบได้ประพฤติสัตย์แต่บอลให้ลงมัจจาครูอนุครัวเอาบานมาดอยประเทศกอนซาขยมกนาขนมไทยนี่ก็เมียนสิกได้ตรีอ้อให้ขยมกนาต่างเนียมปุตตบอลสัตว์ในขนมประเทศออสเตรเลียตั้งมูลรวมเตียงในขนมที่กรงแมลบอนสมประเกณฑ์บอลโลกมัจจาสมโลกมัจจาตลอดเตอร์ประเทศกัมพูชาวิ่งบานในสกปรกละอ้อให้สวัสดิ์เพียบตามเพลย์ระหดดอลที่บ่มพอดในสิกได้ตกคือตัวเปลี่ยนเปลี่ยนนั่นคือบานสมให้โลกมัจจาน่าประพฤติออกคนดงจ้าได้อานุกรอหอยบานเมาพ้องให้นังออกคนดงจ้าสังคมธาดงจ้ากึดในเฟรคเฟรเฟรคเฟนซีขั้วในเลยยนฮอนนังในตำแหน่งไอ้เนี่ยนะในเลยตำแหน่งไอ้ให้ในจมูกนังเฟรคเฟรเฟรคเฟนซีขั้วนะเฟรคเฟนซีขั้วคือเป็นนึกท่าอู้อันเมาออสเตรเลียติดนังอันทุ่งสัตว์บ่นนั่นไงให้โลกเมียนการใช้มือเทียนยมสเกตเคยอันยิ้มละโหดหายสายละโหดน่ะเมาในขนมประท้วคือประเดสันทิดาวสาวมันน้อนะมหาวิบัติได้เชี่ยวสาวมันน้อจังยีคลุ้นไอ้สายคลุ้นไอเดียน่ะให้ยิ้มยิ้มละโหดให้ได้เฟซบุ๊กลบได้ละใบคือละใบหนึ่งยิ้มหนึ่งน่ะให้หนึ่งสายหนึ่งโดยฉะนั้นส้มไอสิกได้ยิ้มยิ้มให้หนึ่งสิกได้ละอกรบแบบยางเจี๊ยบอันนี้สายขนมกาตราดังในริชาเจ้าทัวทัวไอเจ้าบ้านในเปลี่ยนเปลี่ยนก็ใบเคลียงเคลียดคลายเจี๊ยบประกาศตะตีลายมียางเตี้ยคืออบาสอบาสิกานี่ก็ตะบานตะตัวบ่อนหนึ่งได้น่ะความน่ะทัวร์ตะนาวเมาปีวัดอัธมาใบลานวัดอัธมาใบลานนะให้นึงเมาสัตตาเย่ๆได้กดเงือบบาให้กดสกกดดำบบบึกๆประเกณฑ์โลกเพราะนะให้ดอนจังตึกลือถ้าสตาร์ททัวร์ลูกครูกูสเพียบได้กนาเตอร์ได้อัธมาขยงกนาเตอร์ได้น่ะเตอร์ได้รัวลานเพราะนะน่ะจังคืออัตึกเช็ดได้สบายบอกกดในขนมปะทัวร์นี่ធ្វើឲ្យគូសភាពលោកបងគ្រូគូសភាពសប្បាយរីករាយសំបីនៅលើយន្តហោះម្នាក់ឯងក៏គិតថាអូអ្វីដែលអញបានធ្វើនេះគឺជាឧបនិស្ស័យដើម្បីត្រាស់ដឹងហើយហើយទីបំផុតសូមឲ្យបងនឹងជួយឧបត្ថម្ភជ្រោមជ្រែងឲ្យបាននៅសម្បត្តិ3គឺសម្បត្តិមនុស្សមួយសម្បត្តិទេវតាមួយនិងសម្បត្តិព្រះនិព្វានមួយកុំបីឃ្លៀងឃ្លាតខ្លាយជាប្រកាសដតេឡើយសូមអនុមោទនាអរគុណណាអរគុណណាថែមទៅថែមមកอะเยติกอนอบอบคุณพระองค์ครูยาติกาวริสามจิจตาให้นึกคืนเจ้าได้บานในบ่ายนั้นสว่างไงนั้นคลิปจีพิซาขมายเมียนเชิญคลิปจีพิซาองเลนั้น
คว้าเหม็นเต้นให้ธรรมานั่งมันจีเนะปะกายพิซาองเลนึงมาเนี่ยบ้านมาสเตอร์ปีไหนฮะแม่เลยมาสเตอร์ดีกรีเงียบยงเบอร์เดตินักเคยทำเบอร์เนินนี่ตึ๊บบ้านจัตตาองครูมีคลิปจีพิซาองเลตึ๊บปองหอบบ้านจุยเขมเนี่ยมาทดจูบเนี่ยเด็กมีโกนจ้าหนึ่งนี้นั่งกวาดเจตสนมโปทั้งไอ้ทวีชีพสังเลยที่บ้านโกนกวาดสนับยูลพองแล้วเป็นอะไรเนี่ยไอ้เรื่องรู้ใจโยมทงุนปีจังท่ากับปุ่งรอให้แบบนักบายชะตาลูกเจพิสังเลยเสียบลงนั่นนั่งไงมุนสานะสาเดินไงพลายจัดนะนั่งdepression น่ะให้ปะนะปู่ไอ้สำนักไอ้เจ็บพิษเจ็บตับพิษซักไม่ไอ้เจ็บเจ้าบ้านทำไมถ้าเออเบอร์นี้มีนุ่ยเทศเมล็ดการเงินนี่ถือชีวิตสาวองเล่เติ้งจัตตาแต่บางไงมุ่งมันสะได้บอลจัตตาคือมือจิตใบมือเนี่ยอะไรนะจัตตาก็น่าไปใบมือน่าไปใบมือนั่นนั่งจังจำเบอร์ไงคอยนะนางไอ้องครูไอ้ก็จุยบานไอ้ลูกเจ๊พี่สาวไอ้ลูกมาสเตอร์มาปิ่นเดียนะโยมทำได้ปั้นถัดมาบุ้ยเด็ดมาสเตอร์จังปนังจานาไฟกุมนะเอาคนนะจับปนังจานนะนะโยมจะไปไอ้